ตอนเช้ามื้อนี้ผู้ข้าปานคำผสมมาบริเวณบ้านลุงโซดา บ้านโคกสะอาด ตำบลนาตาลพี่น้อง เอาภาพบรรยากาศเขาเจ้าเฮ็ดฮั้วได้ ฮั้วงามฮั้วคักได้ ช่างพันธุ์ช่างรัด เฮ็ดฮั้วงามฮั้วคักอยู่บริเวณบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยได้นี่ แบบเพิ่นมาตรฐานพี่น้อง แบบคักอันนี้ แบบนี้ เป็นแบบเหล็กได้นี่ แบบเหล็กได้นี่ ช่องหนึ่งกะ ความกว้างของฮั้วกะ 2 เมตร 50 พี่น้อง ทั้งของทั้งแรงเบ็ดเสร็จได้พี่น้องเอ้ย เพิ่นเอาแค่ 1,800 ได้นี่ ไผอยากได้พี่น้องบ้านใดเนาะ เข้าเบิ่งช่องปลาทองคำผสมกะ เด้นี่ ตัวจริงเสียงจริงได้นี่ นี่ เขาเจ้าเฮ็ดนี่ เหล็กก็มาตรฐานนี่ ใส่เหล็กก็หลายโตแท้นี่ นี่ คักแต่เขาเจ้าเฮ็ดนี่ มาตรฐานบ่เล็กน้อยพี่น้องนี่ นี่ ก่อนสิเฮ็ดนะ แต่ตัวนี้เลี้ยวแล้ว ตัวนี้เลี้ยวแล้วนี่ แบบเลี้ยวแล้ว เทแล้วตัวนี้ เฮ็ดอ้อมเฮือนลุงโซดา อยู่บ้านโคกสะอาด ตำบลนาตาลได้ ตอนเช้ามื้อนี้ ผู้ข้าปลาทองคำผสม เอาภาพบรรยากาศเขาเจ้าเฮ็ดฮั้ว ให้เฮือนลุงโซดาได้นี่ ลุงโซดาจ้างมาเฮ็ดฮั้วเฮือนเพิ่นได้ นี่ อันนี้เรื่องจริงผ่านจอพี่น้องได้นี่ ช่างพันธุ์ช่างรัด บ้านคำข่า ตำบลนาตาล เพิ่นว่ามันเป็นผาจ้างก็สิไปหมด เขตในอำเภอเต่างอย เพิ่นเอาช่างรัดกับช่างพันธุ์นี่ ราคากันเองพี่น้องนี่ รวมทั้งค่าของค่าแรง 1,800 ได้ นี่ คือพี่น้อง คือจะเบิ่งแล้วก็เหล็กก็มาตรฐาน เหล็กใหญ่พร้อมได้ บ่แม่นเหล็กน้อยได้นี่ นี่ เหล็กใหญ่ แบบคักนี่ ไผอยากจ้างเฮ็ดฮั้วเด้อ อันกะอีเมลมาหาปลาทองคำผสมก็ได้ หรือว่าติดต่อหาช่างพันธุ์เพิ่นก็ได้ คนบ้านคำข่า ตำบลนาตาลนี่ เลี้ยวไปก็คักได้ ฝีมือเพิ่นก็เฮ็ดนี่ นี่ฮั้วเพิ่นนี่ งาม สวยงามนี่ ฮั้วเพิ่นน่ะ มาตรฐานพี่น้องนี่ แน่น มั่นคง นี่เชื่อถือได้ แบบมาตรฐานนี่ ตัวนี้หากะแกะได้ หาแกะแบบมื้อเช้านี่ นี่ เพิ่งแกะแบบได้นี่ เด้อ ผู้ใดบ้านใดเข้าเบิ่งช่องปลาทองคำผสมกันนี่ล่ะ ช่างพันธุ์ช่างรัด บ้านคำข่า ตำบลนาตาล ฝีมือชั้นเลิศพี่น้อง บ่มีไผเฮา เรื่องเฮ็ดการเฮ็ดงาน เรื่องเฮ็ดกำแพงปูนบ้านคนนี่บ่ต้องห่วง คัก